안에 안겨있잖아. 지워 인스타그램도 전부 네 맘대로 말해. 왜 사랑이 안 보이니? 조금만 더 사랑해줘. 생일이잖아. 넌 너무 아파 아직도 내 직업 때문에 안심도 못하고 내내 따질수도 없는 누구의 죄 혼자서만 가지고 내 인스타그램엔 사진 하나도 못 올려. 우리가 함께한 픽션으로 못 숨겼다 우리 얘기잖아. 네 친구는 또 물어보네 저 배우분은 누구니. 웃으며 대답해도 흘러도는 내 넌 눈물. 더 이상 안 숨었어 내 오늘 웃어줘 내 생일인데. Happy birthday to you. 넌 웃질 않았는데 왜 이리 잘하기 힘든 걸까. Happy birthday to you. 그댄 내 사랑인데 이제는 너를 사랑하고파. 생일 축하해란 말에 1등 축하해. 내 사랑 세상 준다 해도 안 받고 내 노래. 왜 그렇게 춥다 해 난 뜨고 노래를 틀까 해. 널 향한 가사들로 너를 전부 녹여볼래. I don't wanna sound anymore. 주자 그냥 여기 누워 20살에는 그로웠던 사랑은 과일부터. 내 역사의 주인공이 돌아와서 기뻐. But we don't have to repeat our trauma. 세상은 방해해 여전히 우린. 하지만 사랑하잖아요 여전히 우린. Happy birthday 케이크의 축구리. 질 때까지 웃어줘 내 생일인데 추억들을 별처럼 지우지. 결국 서로를 벗어날 순 없지. 그러니까 한번 웃어줘 내 생일인데.